ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामीति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। హరే కృష్ణ. 9వ అధ్యాయము రాజవిద్య రాజగుహ్య యోగము. అంటే అన్ని విద్యలలోకి రాజు వంటిది, రహస్యాలన్నిట్లోకి అతి రహస్యమైనది అని నిన్న చూసాము. ఈ గుహ్యతర్మమైనటువంటి జ్ఞానాన్ని, ఏ జ్ఞానం అయితే తెలుసుకుని జ్ఞానాన్ని నువ్వు కనుక తెలుసుకున్నట్లయితే ఈ భౌతిక కష్టాల నుంచి నీకు విముక్తి అనేది వస్తుంది. రహస్యమైన దేహాత్మల వ్యత్యాసం చూసాం 2వ అధ్యాయంలో. అతి రహస్యమైన భగవంతుడితో సంబంధమైన యోగం అనేది చూస్తున్నాము. అలాగే అత్యంత రహస్యమైన శుద్ధ భక్తి సంబంధం, భగవంతుడు ఆ శుద్ధ భక్తి స్టేట్ లోకి మనం వచ్చినప్పుడు భగవంతుడు మనం ఎక్స్పీరియన్స్ చేయొచ్చు. రియాక్షన్ ఫ్రమ్ భగవంతుడు మనను చవి చూడవచ్చు. ఆ రియాక్షన్ ను అన్నది మనం ఇక్కడ నిన్న చూసాము. తర్వాత ఈ విద్య అన్నింటిలోకి రాజు అన్నది ధర్మం యొక్క పరిపూర్ణత. ఇది ఓన్లీ ప్రత్యక్ష అనుభూతి ద్వారానే అర్థం అవుతుంది. ఎవరైనా ఓన్ గా ఎక్స్పీరియన్స్ చేస్తేనే తెలిసేటటువంటి జ్ఞానము. మరి సంతోషంగా ప్రతి ఒక్కరూ కూడా నిర్వహింపవలసిన జ్ఞానము అని చెప్పి చూసాము. సో ఇక్కడ భగవంతుడు ఇంకోటి ఏం చెప్తున్నా అంటే, అశ్రద్ధ దాన పురుష, శ్రద్ధ లేనప్పుడు, విశ్వాసం లేనప్పుడు నన్ను పొందలేరు. సో భగవంతుని పొందాలంటే ఉండాల్సిన అర్హతలు శ్రద్ధ, విశ్వాసం, అసూయ లేకుండా ఉండటం. సో మనం క్లాస్ లో గనక శ్రద్ధగా లేకపోతే ఏ రకంగా పాస్ అవ్వలేము. మరి ఈ శ్రద్ధ విశ్వాసాలతో ఈ మార్గంలో వెళ్ళకపోతే మరి మనం ఎప్పటికీ జనన మరణ చక్రంలోనే ఉంటూ ఉంటాము, భగవంతుణ్ణి పొందలేము అన్నది ఇక్కడ చూసాము. తర్వాత నేను సర్వ ముల్లోకాలను కూడా వ్యాపించి ఉన్నాను అని అన్న మాట మళ్ళీ ఇక్కడ చెప్పడం జరిగింది. అన్ని ప్రాణులు నాలో స్థితమై ఉన్నాయి, కానీ నేను వాటి యందు స్థితుడను కాను. అంటే సృష్టించిన ప్రాణాలన్నీ నాలో ఉన్నా కూడా సృష్టికర్తను నిర్వాహకుడిని అయినప్పటికీ నేను వాటిచే కానీ భౌతిక ప్రకృతి చే కానీ ప్రభావితము కాను అని చెప్తున్నారు. అది దాని అర్థము. తర్వాత మరి గాలి ఎంత ప్రచండంగా వీచినా కూడా మరి ఆకాశంలోనే ఉంటుంది. అలాగే ప్రాణులన్నీ ఎటువంటివైనా చివరకు నాలోనే ఉంటాయి. నా అధ్యక్షతలో ఈ ప్రకృతి అన్ని చర అచర, కదిలేవి కదలనివి జీవులను సృష్టిస్తోంది. సమస్తాన్ని నా అధ్యక్షతలో ప్రకృతి పురుషుడు అని ఇక్కడ మనకు చూపిస్తున్నారు. మరి దాని పాలనలో జగత్తు మళ్ళీ సృష్టించి నాశనం అవుతోంది. ఈ ప్రకృతి పాలనలో అయితే నా అధ్యక్షతలో పని చేస్తుంది.
సో మూడులు నన్ను అర్థం చేసుకోలేక నేను ఇక్కడికి అవతరించినప్పుడు ఈ భూమి మీద వాళ్ళు నన్ను అర్థం చేసుకోలేకుండా ఉన్నారు. అయితే మహాత్ములు అర్థం చేసుకున్న వాళ్ళు అనన్య చిత్తంతో నా మీద మనస్సును లగ్నం చేసుకుని ఎప్పుడు నన్ను భక్తితో ఆరాధిస్తూ నా భక్తిలో నిమగ్నమై ఉంటారు. ఈ మహాత్ములు ఏం చేస్తారు అంటే, మరి వాడెల్లప్పుడూ సతతం కీర్తయంతో ఎప్పుడు నన్ను కీర్తిస్తూ అందులో దృఢవ్రతులై నమస్కరిస్తూ భక్తితో నిత్యము నన్ను ఇలా ఆరాధిస్తూ ఉంటారు అని చెప్తున్నారు. ఆ తర్వాత మనం 16, 17 శ్లోక దగ్గర ఆపినట్టున్నాము. ఓకే. మరి నేను క్రతువును నేనే, యజ్ఞాన్ని నేనే, మరి ఆహుతి అందులో వేస్తే ఆహుతి అయిపోయే సమిధను నేనే, ఔషధాన్ని నేనే, మంత్రాన్ని నేనే, ఆజ్యం అంటే అగ్ని నేనే, ఆజ్యం అంటే అగ్నిలో వేసేది నేనే, అగ్నిని నేనే, హుతము అంటే అందులో ఆహుతి అయ్యేది కూడా నేనే అని చెప్పి భగవంతుడు ఇక్కడ చెప్పటం మనం ఈ శ్లోకంలో నిన్న చూసాము. 16th శ్లోకంలో సమస్తము భగవంతుడే అర్పించేది. దేనిలో అర్పిస్తున్నాము, ఎలా అర్పిస్తున్నాము, అర్పించిన తర్వాత అది ఏమవుతోంది, అన్నీ కూడా నేనే అని చెప్తున్నారు. సో యజ్ఞంలో అర్పించే పాలకు సంబంధించిన పదార్థాలు ఏమిటి, ఏదైనా సరే అగ్ని నేనే అని చెప్పి భగవంతుడు. కాబట్టి ప్రకృతికి సంబంధించింది ఏదైనా సరే భగవంతుడి నుంచి సెపరేట్ కాదు, సమస్తము కూడా భగవంతుడే. అలాగే మరి 17th దాంట్లో నెక్స్ట్ ఏం చెప్తున్నారంటే, పితాహమస్య జగతో మాతా ధాత పితామహ వేద్యం పవిత్రం ఓంకార రుక్సామయజురేవచ. పితాహం ఫాదర్ని నేనే, అస్య అయి ఉన్నాను, ఈ జగత్తుకు తండ్రిని నేనే, మాత తల్లిని, ధాత పోషించేవాడిని, పితామహుడు తాతను, వేద్యం తెలుసుకొనదగిన వాడిని, ఈ జగత్తంతా తెలుసుకోవలసిన వాడిని, పవిత్రం చేసేవాడిని, ఓంకారాన్ని, రుక్సామయజురేవచ ఋగ్వేదం, సామవేదం మరియు యజుర్వేదంతో సహా అన్నీ నేనే అని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఈ జగత్తుకు తండ్రిని, తల్లిని, పోషకుడును, పితామహుడును అయి ఉన్నాను. మరి వేద్యం అంటే తెలుసుకోవలసిన విషయం ఏమిటి అంటే, అసలు ముఖ్యమైనది ఈ ప్రపంచంలో ఫైనల్ గా ఎవరైనా చివరికి తెలుసుకోవాల్సింది ఏమిటంటే భగవంతుణ్ణి. కాబట్టి ఆ తెలుసుకోవాలి అంటే జ్ఞేయము అంటే ఏమిటని చెప్పుకున్నాం, మీరు లెవెల్ 1 లో చూసే ఉంటారు, 13th చాప్టర్ లో అనుకుంటా. మనకు జ్ఞానం అంటే ఏమిటి, జ్ఞేయం అంటే ఏమిటి అని అడుగుతాడు అర్జునుడు. జ్ఞానం అంటే నాలెడ్జ్, తెలుసుకోవటం. జ్ఞేయం అంటే ఆ నాలెడ్జ్ ఎలాంటిది, నాలెడ్జ్ తెలుసుకుంటే ఏమొస్తుంది అన్నది. ఏమి వస్తుంది, జ్ఞానం వస్తే భగవంతుణ్ణి మనం పొందగలుగుతాం, పరమాత్మ. జ్ఞేయము అంటే జ్ఞానం యొక్క గమ్యము, జ్ఞానం యొక్క లక్ష్యము. ఏమిటి జ్ఞానం యొక్క లక్ష్యము? పరమాత్మ, భగవంతుడు. సో అది ఇక్కడ చెప్తున్నారు. తెలుసుకోవలసిన వేద్యం అంటే తెలుసుకోదగ్గవాడను, అంటే జ్ఞానం యొక్క లక్ష్యం అన్నమాట భగవంతుడు. ఈ జ్ఞానం నేర్చుకుంటే వచ్చేది ఏమిటి అంటే భగవంతుడు. తెలిసేది ఎవరు అంటే భగవంతుడు. కాబట్టి ఆ జ్ఞానం యొక్క లక్ష్యం ఏమిటి అంటే, ఫైనల్ గా జ్ఞానం తెలుసుకున్న వాడికి ఏం జరుగుతుంది అంటే భగవంతుణ్ణి తెలుసుకుంటాడు, భగవంతుణ్ణి చేరుకుంటాడు అని. అందుకని జ్ఞాన లక్ష్యము అన్నారు. ఆ వేద్యం అన్న పదానికి అర్థం తెలుసుకోదగ్గవాడను అని. అలా తెలుసుకున్నప్పుడు భగవంతుణ్ణి, అది జ్ఞానం యొక్క లక్ష్యాన్ని నేను, పవిత్రం చేసేవాడిని, మరి ఓంకారాన్ని నేనే, ఆ తర్వాత ఋగ్సామ యజుర్వేదాలు కూడా నేనే అని చెప్పి ఇక్కడ చెప్తున్నారనమాట. సో
మనకు ఇప్పుడు మన తల్లి, తండ్రి, తాత వీళ్ళంతా మన వాళ్ళు ఉంటారు. వాళ్ళంతా కూడా మరి న్యాయానికి అందరూ కూడా భగవంతుడి యొక్క అంశలే అన్నది ఇక్కడ మనం అందరిలో మరి భగవంతుడు ఉన్నాడు కాబట్టి సర్వము కూడా భగవదంశే అనేది కూడా ఇక్కడ మనకు అర్థమవుతోంది. ధాత అంటే మరి పోషకుడును అన్నది, సృష్టికర్త అని కూడా భగవంతుడే సమస్తాన్ని సృష్టించి మనకి ఇచ్చినవాడు. ఆయనే సమస్తాన్ని పోషిస్తున్నాడు. మరి పోషణ అంటే మనందరినీ పోషిస్తున్నారంటే మనకి నీరు, గాలి లేకపోతే ఒక్క నిమిషమైనా ఉండగలమా? సో మనకు కావలసిన బేసిక్ నెసెసిటీస్ ని భగవంతుడు ఇచ్చి మనల్ని ఇలా పోషిస్తున్నారు. ఆ తర్వాత మనం మనకున్న తెలివితేటలను బట్టి మనం జీవితాన్ని గడపవలసిన బాధ్యత మన మీద ఉన్నది. గతిర్భర్త ప్రభు సాక్షి నివాస శరణం సుహృత్ ప్రభవ ప్రళయ స్థానం నిధానం బీజమవ్యయం. గతిర్భర్త అంటే గతి అంటే గమ్యాన్ని భరించేవాడు స్వామి. ప్రభు స్వామి సాక్షి, ఆయనే సాక్షి. నివాస స్థలం శరణం సుహృత్ ఆశ్రయం. తర్వాత సుహృత్ అంటే సన్నిహిత స్నేహితుడు, అందరి యొక్క మంచిని కోరేవాడు అని. ప్రభవ అంటే సృష్టి, ప్రళయ అంటే ప్రళయం, స్థానము స్థలము, నిధానం అంటే విశ్రాంతి పొందే స్థానం అన్నమాట. ఫైనల్ రెస్టింగ్ ప్లేస్ అని. నిధానము అంటే రెస్టింగ్ ప్లేస్, ఫైనల్ రెస్టింగ్ అనుకోవచ్చు. బీజం అవ్యయం, బీజము అంటే మరి దాని సీడ్ అని, అవ్యయం నాశనం లేని. సో నేనే గమ్యాన్ని, గమ్యాన్ని, భర్త అంటే భరించేవాడిని, ప్రభువును, సాక్షిని, నివాసాన్ని. అందరికీ నివాసం ఎవరు? అందరం భగవంతుల్లోనే, ఆయనలోనే సమస్తం ఉన్నది. సో అందరికీ నివాసాన్ని, మరి ఆశ్రయాన్ని, శరణం అంటే అందరికీ ఆశ్రయాన్ని నేనే. మరి ఆ భగవంతుడు సమస్తానికి కూడా ఆయనే ఆధారం కాబట్టి ఆశ్రయం కూడా ఆయనే. సుహృత్ అందరి మంచిని కోరే సుహృత్ సన్నిహిత స్నేహితుడిని నేనే. మరి మనలోనే ఉన్న భగవంతుడు, ఆయన్ని మించిన క్లోజ్నెస్ ఎవరికి ఉన్నది? మనకు ఎవరితో ఉన్నది? మనలో ప్రతినిత్యం ఇంట వెంట జంట కంట భగవంతుడు మనలోనే ఉన్నారు కాబట్టి ఆయన మరి మనకంతా సన్నిహిత స్నేహితుడు. ప్రభవ ప్రళయం అంటే నేనే సృష్టిని, నేనే ప్రళయాన్ని. సృష్టించేది నేనే, ప్రళయం కల్పించేది ప్రళయమైన నేనే. స్థానం అంటే మరి నా ఈ స్థలాన్ని, నీ యొక్క నువ్వెక్కడుంటే అక్కడ ఆ ప్లేస్ నేనే. నిధానం మరి నీ రెస్టింగ్ ప్లేస్ నేనే. బీజం అవ్యయం, నీ అవ్యయమైన నాశనం లేని సీడ్ ని. ఆ సీడ్ వల్లే మరి అన్ని కూడా సృష్టి జరుగుతుంది. సో ఇవన్నీ నేనే అని చెప్పి భగవంతుడు ఇంకా క్లియర్ గా ఇక్కడ తన యొక్క తత్వాన్ని గురించి మనకు ఎక్స్ప్లెయిన్ చేస్తున్నారు. తపామ్యహమహం వర్షం నిగృహ్ణామ్యుత్సృజామి చ అమృతం చైవ మృత్యుశ్చ సదసచ్చాహమర్జున. అర్జున మరి తస్యామ్యహం అహం అంటే తపామ్యహం అహం అంటే తపం, వేడిని ఇస్తాను నేను. అహం నేను. అహం వర్షం నేను వర్షాన్ని. నిగృహ్ణామృత్యుజామి నిగృహ్ణామి అంటే నిరోధిస్తాను. దేన్ని? ఉత్సృజామి అంటే కురిపిస్తాను. వర్షంని నేను దాన్ని ఆపుతాను, దాన్ని కురిపిస్తాను కూడా. చ అంటే మరియు అని. అమృతం చైవ అమృతాన్ని నేను, అమృత తత్వాన్ని నేను. మృత్యుశ్చ మృత్యుని కూడా నేనే. సదసచ్చాహం అంటే సత్ ఆధ్యాత్మికత, అసత్ అంటే ఏంటి? సత్ అంటే నిత్యము ఉండేది, మార్పు లేనిది, శాశ్వతమైనది. అంటే ఎవరు? ఆత్మ, భగవంతుడు అని చెప్పుకున్నాం కాబట్టి ఆధ్యాత్మికత సత్. మరి అసత్ ఏది? ఎప్పుడు ఉండనిది, కొన్నాళ్ళు ఉండిపోయేది. ఏది? ఈ భౌతిక ప్రపంచం. మరి ఇందులో ఉన్న మనబోటి వాళ్ళం, జంతువులం, పక్షులం, మనుషులం అందరము తాత్కాలికమే. ఈ ప్రకృతి, ఈ భౌతిక ప్రపంచమే తాత్కాలికం. ఉన్ననాళ్ళు ఉంటుంది, కొన్నాళ్ళకి విలీనం అవుతుందని మనం చదువుతున్నాం. కాబట్టి అసత్ అన్నమాట, శాశ్వతం కానిది. కాబట్టి ఆ సత్ అసత్
రెండు కూడా నేనే అర్జున అని చెప్పి చెప్తున్నారు. మరి ఈ ప్రకృతి మనలో కూడా భగవంతుడున్నారు. ఈ బాడీ పైన కూడా భగవంతుడున్నారు. ఇలా పంచభూతాల ఫామ్ లో ఉన్నారు. ఇంకొక విషయం మీరందరూ లెవెల్ 1 లో చదివే ఉంటారు. ముఖ్య పాయింట్, ఏదైనా ఈ ప్రపంచంలో ఒక ఆకారం అనేది కనిపిస్తోంది అంటే అది పంచభూతాలతో తయారైంది. ఈ అది పక్షి అవ్వనివ్వండి, చేప అవ్వనివ్వండి, మన బాడీ మనుషుల బాడీ అవ్వనివ్వండి, మరి చెట్టు అవ్వనివ్వండి, పుట్ట అవ్వనివ్వండి, అంటే ఈ ప్రకృతి అయినా సరే, మన చుట్టూ ఉన్న ఈ ప్రపంచం కూడా ఆకారం ఎక్కడెక్కడైతే ఉందో, పర్వతానికి ఆకారం ఉంది, జలానికి ఆకారం ఉంది, చెట్టుకు ఆకారం ఉంది. అవి కదలనివి. కదిలేవి మనబోటి మనుషులు, చేపలు, జంతువులు, పక్షులు, ఇవన్నీ కదిలేవి. అన్ని కూడా కదిలేవి కదలనివి ఒక ఆకారం అనేది ఉందంటే, ఒక ఫామ్ అనేది ఉందంటే అది పంచభూతాలతోనే తయారైంది. కాబట్టి పంచభూతాలు ఎవరు? భగవంతుడి యొక్క ప్రతిబింబాలే. కాబట్టి అన్ని పైన ఫాము భగవంతుడే, లోపల ఉన్నది భగవంతుడే. అలా భగవంతుడు ఇంకా క్లియర్ గా ఇక్కడ మనకు ఆయనే ఎలా అయితే సర్వవ్యాప్తుడు, అంతటా ఉన్నారు అని మనం చెప్తున్నామో, దాన్ని ఇంకా క్లియర్ గా ఎక్స్ప్లెయిన్ చేయటం అన్నమాట. తపామ్యహం, అహం వర్షం, వేడిని నేనే, వర్షాన్ని నేనే, వర్షాన్ని మరి నిగృహ్ణామి, నిరోధించేది గాని, ఉత్సృజామి సృష్టించేది, కురిపించేవాణ్ణి గాని నేనే, మరి అమృతత్వాన్ని నేనే, మృత్యువును నేనే, సత్తు అసత్తులు రెండు కూడా నాలోనే ఉన్నాయి. సత్తు మరి భగవంతుడు సచ్చితానందం, ఆత్మ ఆయనలో ఉన్నది. అలాగే సత్తు మరి ఈ జగత్తంతా అసత్తు, ఆ జగత్తు కూడా ఆయనలో ఉన్నవి. సో సత్తు అసత్తు రెండు కూడా నాలోనే ఉన్నవి అని చెప్పి భగవంతుడు ఇక్కడ మళ్ళీ చెప్తున్నారు. సో మరి ఆయన తన శక్తితోనే విద్యుత్తు, సూర్యుడు, వేడి, ఇవన్నీ వెలుతురు ప్రసరిస్తున్నారు. మరి వర్షం, అది నేనే వేడినన్న దానికి మరి భగవత్ శక్తులే ఇవన్నీను. ఆ తర్వాత వర్షం, మరి వేసవ కాలంలో వర్షం పడకుండా ఆపేది భగవంతుడే, వర్షాకాలంలో అవసరమైన ఉండకపోతే వర్షాలు కురిపించేదైన భగవంతుడే. మరి అలాగే మనల్ని జీవితాంతం పోషించే ప్రాణశక్తి, మన చివరి వరకు మనకున్న ప్రాణశక్తి ఆయనే. ఆ తర్వాత అంత్యంలో మృత్యువుగా కూడా మనకు దర్శనమిస్తారు అని చెప్పి ఇక్కడ చెప్తున్నారనమాట. ఇదంతా ఇంకా భగవంతుడికి భౌతికము ఆధ్యాత్మికల మధ్య ఎలాంటి భేదాలు లేవు. సత్తు అసత్తు రెండు నేనే అని చెప్తున్నారు కదా. సో భక్తిలో మనం పురోగమించినప్పుడు మనిషి కూడా ఆ సత్తు అసత్తు భేదాలను చూడకుండా సర్వము భగవంతుడి, సర్వమునందు భగవంతుడినే చూస్తాడు అని చెప్తున్నారు. సో ఈ సత్తు అసత్తులు రెండు అంటే ఆత్మైన, దేహమైన, ఏది కనిపించేదైనా సమస్తము కూడా భగవంతుడే. ఈ సత్తు తత్వమే అని ఆ శుద్ధ భక్తి తత్వం వచ్చినా, లేదంటే మరి స్థిత ప్రజ్ఞత వచ్చినా కూడా ఆ స్టేజ్ కి వస్తారు. సర్వత్రా వాళ్ళు ఇంకా భేదం అనేది చూడరు. అవుట్ సైడ్, ఇన్సైడ్ అంతటా వాళ్ళు చూసేది భగవంతుడినే చూస్తారనమాట. సమస్తంలో వాళ్ళకి భగవంతుడే కనిపిస్తాడు. ప్రహ్లాద్ మహారాజ్ లాంటి వాళ్ళు. సో ఆ స్థితిలో వాళ్ళు సమస్తాన్ని, వాళ్ళకి సత్తు అసత్తు అనేది ఏది ఉండదు, అన్ని కూడా భగవంతుని చూడగలరు. సో సత్తు అసత్తులు రెండు భగవంతుడే అయినందున అన్ని సృష్టులు కలిగిన విశ్వరూపం కూడా మరి భగవంతుడే. సమస్తం సృష్టులు ఉన్న విశ్వరూపం కూడా భగవంతుడే. మరి ద్విభుజ రూపంలో ఉన్న శ్యామ సుందర రూపం, ఆయన వనరించిన బృందావన లీలలు ఆ భగవంతుడివే అని చెప్తున్నారు. సో ఇక్కడ భగవంతుడు చెప్పిన విషయం ఏంటంటే, నేను వేడి నొసిగేది సూర్యుడి ద్వారా అవనివ్వండి, చంద్రుడి ద్వారా అవనివ్వండి, అగ్ని ద్వారా అవనివ్వండి, నేనే. వర్షాన్ని ఆపేది, కురిపించేది నేనే. అమృత తత్వాన్ని నేనే, అంటే ప్రాణశక్తిని నేనే. మృత్యువును నేనే. సత్తు నేనే, అసత్తు రెండు కూడా నాలోనే ఉన్నాయి. త్రైవిద్యా మాం సోమపా పూత పాపాయ, త్రైవిద్యా మాం సోమపాపూత పాపా యజ్ఞైరిష్ట్వా స్వర్గతిం ప్రార్థయంతే తే పుణ్యమాసాద్య సురేంద్రలోకం అశ్నంతి దివ్యాన్ దివి దేవ భోగాన్. ఇది పెద్ద శ్లోకం అన్నమాట. పెద్ద శ్లోకానికి డిఫరెంట్ ట్యూన్ ఉంటుంది. సో ఈ ట్యూన్ తో చెప్తాము. సో త్రైవిద్య, మూడు వేదాలను తెలిసిన వారు
మాం నన్ను, సోమరసాన్ని త్రాగేవాళ్ళు, పూత పాపాలు నశించిన వారు, యజ్ఞ అంటే యజ్ఞాలతో ఇష్ట్వ పూజించి, స్వర్గతిం ప్రార్థయంతే స్వర్గ మార్గాన్ని ప్రార్థిస్తారు. తే పుణ్యమాసాద్య వాళ్ళు పుణ్యాన్ని పొంది సురేంద్రలోకం అంటే ఇంద్రులోకానికి అశ్నంతి అనుభవిస్తారు. దివ్యాన్ దివిదేవ భోగాన్ దేవతలకు సంబంధించిన భోగాలన్నీ కూడా ఆ దివి అంటే స్వర్గంలో అనుభవిస్తారు. అంటే ఏమిటంటే స్వర్గలోకాన్ని కోరుకుంటూ కొంతమంది వేదాధ్యయనం చేసే వాళ్ళు స్వర్గలోకం కావాలని ఈ సోమరసాన్ని పానం చేస్తారు. సోమరసం అని తాగుతూ ఉంటారు. అలాంటి వాళ్ళు స్వర్గ ప్రాప్తి వస్తుందని అది చేస్తూ ఉంటారు. సో వాళ్ళు కూడా పరోక్షంగా ఇండైరెక్ట్ గా నన్నే అర్చిస్తున్నారు. పాప ఫలితాల నుంచి పవిత్రులై ఇలా చేయటం వల్ల వాళ్ళ వేదాధ్యయనం సోమరసం తాగడం వల్ల వాళ్ళ పాప ఫలితాల నుంచి వాళ్ళు పవిత్రులు అవుతారు. పవిత్రులై వాళ్ళు అయితే ఏం జరుగుతుంది, పుణ్యలోకాల్లో జన్మించి దేవభోగాలను అనుభవిస్తారు అని చెప్తున్నారు. సో ఈ శ్లోకంలో త్రైవిద్య అనే పదం అంటే సామ యజుర్వేద ఋగ్వేదాలను సూచిస్తోంది అని చెప్తున్నారు. అంటే వేదాలు 3 వేదాలు తెలిసిన వాళ్ళు అని. ఇలాంటి 3 వేదాలు అధ్యయనం చేసిన తర్వాత బ్రాహ్మణుని త్రివేది అని పిలుస్తారనమాట. అందుకని త్రివేది అనే మాట వినే ఉంటారు. దాని అర్థం ఏమిటంటే 3 వేదాలను అధ్యయనం చేసిన వాడని. సో ఈ వేదాల్లో కొన్ని విషయాలు చెప్తారు కదా, దానిలో ఇంట్రెస్ట్ తో ఉండేవాడు మరి ఈ సమాజంలో కూడా చాలా పేరు ప్రఖ్యాతులు గౌరవనీయుడు అవుతారు. కాకపోతే ఏంటంటే వేదాధ్యయనం అంతిమ ప్రయోజనం కొంతమంది చదువుతారు కానీ అసలు దాని పర్పస్ ఏమిటి రియల్ అనేది అర్థం చేసుకోవడం లేదు అంటున్నారు ఇక్కడ భాష్యంలో ప్రభుపాద. కాబట్టి ఆ త్రివేదులకు అంత్యం లక్ష్యం నేనేనని భగవంతుడు ఇక్కడ చెప్తున్నారు. ఈ 3 వేదాలు చదివిన వాళ్ళకి దాని లక్ష్యం ఏమిటి అంటే నేనేను చివరికి గమ్యాన్ని ఆ వేదాలు చదివినాన్ని. సో నిజమైన త్రివేదులు భగవంతుడి చరణాల దగ్గర శరణ పొంది ఆయన ప్రీత్యర్థమే పనులు భక్తి సేవలో నియుక్తులై ఉంటారు. సో నిజంగా ఈ వేదాలను చదివి అర్థం చేసుకుని భగవంతుని తెలుసుకున్న వాళ్ళు ఆయన శరణు వేడి ఆయన సేవలో ఉంటారు. అలాంటి భక్తి యోగం మరి మహామంత్రం హరే కృష్ణ మహామంత్రం జపించడంతో అదే సమయంలో భగవంతుని గురించి నిజంగా అర్థం చేసుకోవటానికి ప్రయత్నించడం ద్వారా ప్రారంభమవుతుంది అని చెప్తున్నారు. సో ఆ భక్తి యోగం ఈ రకంగా కూడా మహామంత్రాన్ని జపించుతూ భగవంతుని అర్థం చేసుకోవడానికి ప్రయత్నించడంతో స్టార్ట్ చేయొచ్చు. కాకపోతే చాలా మంది ఈ వేదం చదివిన వాళ్ళు సాధారణంగా ఇంద్రుడు చంద్రుడు ఇలాంటి దేవతల కోసం యజ్ఞం చేయటంలోనే నిమగ్నం అవుతూ ఉంటారు. ఏది ఇంద్రలోకం అని చంద్రలోకం అని అలా ప్రయత్నించి వాళ్ళు ఇంకా ఈ రజస్తమ గుణం నుంచి బయటపడటం లేదన్నమాట, శుద్ధ సత్వంలోకి వెళ్ళడం లేదు. కాబట్టి ఈ సంపర్కం అంటే విడుదల అవుతున్నారు కానీ ఈ ఇంద్రుడు చంద్రుడు యజ్ఞాలు చేయటం సోమరసం తాగటం వల్ల రజోగుణం తమోగుణం నుంచి బయటపడి వాళ్ళు మహర్లోకము జనలోకము తపోలోకము ఇలాంటి ఊర్ధ్వలోకాలు కొన్ని ఉన్నాయని నిన్న చూసాం కదా. మరి గోలోకాల్లో ఆ పై లోకాలకు వెళ్తూ ఉంటారు. కానీ మరి అక్కడికి వెళ్ళి ఏం జరుగుతుంది, మరి అక్కడ ఈ భూలోకాన్ని మించి లక్షల రెట్లు సుఖాలను అనుభవిస్తారు అని చెప్తున్నారు. సో ఈ వేదాలు చదివి మరి సోమరసం తీసుకుని వాళ్ళు ఈ వేదాధ్యయనం ద్వారా పాపాలను ప్రక్షాళితం చేసుకుని పుణ్యలోకం అప్పుడు పవిత్రులై పుణ్యలోకం ఇంద్రలోకంలో జన్మించి దేవభోగాలను అనుభవిస్తారు అని చెప్పారు. తేతం భుక్త్వా స్వర్గలోకం విశాలం క్షీణే పుణ్యే మర్త్యలోకం విశంతి ఏవం త్రయే ధర్మమను ప్రపన్న గతాగతం కామ లభంతే తేతం భుక్త్వా. సో వాళ్ళు దాన్ని అనుభవించి ఏది ఆ స్వర్గలోకం విశాలం చాలా విశాలమైన విస్తృతమైన స్వర్గలోకాన్ని అనుభవించి క్షీణే పుణ్యే వాళ్ళ పుణ్యాన్ని తరిగింపజేసుకుని మర్త్యలోకం విశంతి మళ్ళీ మానవలోకానికే పతనం చెందుతారు. అంటే మళ్ళీ కిందకే వస్తారు మానవలోకంలోకి.
ఏవత్రయీ ఏవం త్రయీ ధర్మం అంటే ఈ విధంగా ఈ విధంగా త్రయీ ధర్మం అంటే 3 వేదాల యొక్క ధర్మం సిద్ధాంతాలను అనుప్రపన్న ఆచరిస్తూ గతాగతం అంటే మళ్ళీ మృత్యువు జన్మము కామ అంటే ఇంద్రభోగాలను కోరికలను కోరుకుంటూ లభంతే పొందుతురు అని చెప్తున్నారనమాట. అంటే ఏంటి, విస్తృతమైన స్వర్గలోక భోగాలు అనుభవించిన తర్వాత వాళ్ళ పుణ్యం అంతా క్షీణించి మళ్ళీ తిరిగి భూలోకానికి వస్తారు. అంటే బ్యాంక్ బ్యాలెన్స్ లాగా ఉంటుంది పుణ్యం. మన బ్యాలెన్స్ మరి పోగు చేసుకుంటాం కష్టపడి, ఆ తర్వాత ఖర్చు పెట్టేసామనుకోండి మంచి సుఖాలకి వాటికి తరిగిపోతుంది, మళ్ళీ జీరోకి రావచ్చు. ఈ పుణ్యం కూడా అలాగే వీళ్ళు ఈ సోమరసాలు మరి 3 వేదాలని చదివి వాళ్ళ యజ్ఞాలు అవి చేసి పుణ్యం సంపాదించి పాపాలన్నీ ప్రక్షాళనం చేసుకుని కడిగి వేసుకుని వాళ్ళు చివరికి ఇంద్రలోకానికి వెళ్ళాలి, అక్కడ సుఖంగా ఉండాలి అనే ఉద్దేశంతో ఇదంతా ఫాలో అయ్యారు. బానే ఉంది, వెళ్ళారు, ఉన్నారు. కానీ అక్కడ ఎంజాయ్ చేస్తున్నప్పుడు స్లోగా వాళ్ళ పుణ్యం అంతా ఆ బ్యాలెన్స్ కరిగిపోయిన తర్వాత అప్పుడేం జరుగుతుందంటే మళ్ళీ జీరో అయిపోయినప్పుడు పుణ్యము అన్ని తిరిగి భూలోకానికి వస్తారు. ఈ రకంగా ఈ 3 వేదాల నియమానుసరణ ద్వారా వాళ్ళు ఇంద్రియ భోగాన్ని వాంఛించేవారు కేవలం జనన మరణాలని మళ్ళీ పొందుతూ ఉంటారు. సో వీళ్ళ ఆలోచన ఏమిటంటే ఇలా వేదాలను చదివి వేదాలను అనుసరించి వేదాలు చెప్పినట్లు చేస్తే పాపాలు పోయి మన స్వర్గానికి వెళ్తాము అని చేస్తున్నారు. అలాగే వాళ్ళు అనుకున్నట్లుగానే వెళ్తున్నారు, స్వర్గలోకంలో అన్ని అనుభవిస్తున్నారు. అదంతా కరిగిపోయేదాకా ఉంటున్నారు, కరిగిపోయినాక మళ్ళీ వస్తున్నారు, మళ్ళీ వచ్చి మళ్ళీ 3 వేదాలు. సో ఇలా మళ్ళీ జనన మరణాలనే పొందుతూ ఉంటారు అని చెప్తున్నారు. కాబట్టి వాళ్ళకి ఇంకా ఈ జనన మరణ చక్రం నుంచి వాళ్ళు బయట పడడం లేదు. స్వర్గానికి వెళ్తున్నారు, అనుభవిస్తున్నారు, మళ్ళీ వస్తున్నారు, మళ్ళీ పుణ్యం తెచ్చుకుంటున్నారు, మళ్ళీ వెళ్తున్నారు, బట్ మళ్ళీ ఇలా వస్తున్నారు అని అంటున్నారు. కానీ మరి బెస్ట్ ఏంటి, వీలైనంత వరకు ఈ ప్రపంచంలోకి రాకుండా ఆధ్యాత్మిక లోకాన్ని పొందటం ఉత్తమం, ముక్తి. మళ్ళీ ఈ దుఃఖకరమైన భౌతిక స్థితికి రాకుండా ఉండటం బెటరు అని ఇక్కడ భాష్యంలో అంటున్నారు. అనన్యాశ్చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. అనన్యాశ్చింతయంతో మాం, అనన్య చిత్తంతో, ఇతర లక్ష్యమి అంటే ఇతర ధ్యాస ఏది లేకుండా నా మీదే ధ్యాసను పెట్టి, చింతయంతో మాం ఎవరైతే నన్ను తలుస్తూ ఉంటారో, వేరే దాని మీద లేకుండా అటెన్షన్ నా మీదే పెట్టి ఎవరైతే నన్ను నిత్యము తలుస్తారో, చింతయంతో మాం నన్ను ఏ జనులైతే ఈ రకంగా పర్యుపాసన నన్ను ఆరాధిస్తూ అర్చిస్తారో ఈ రకంగా, తేషాం వాళ్ళను నిత్యాభియుక్తానాం ఎల్లప్పుడూ భక్తిలో యుక్తులైన వాళ్ళను యోగక్షేమం వాళ్ళ అవసరాలను, ఇక్కడ యోగము అంటే ఈ యోగంలో వాళ్ళ అవసరాలు అని కూడా వస్తుంది, క్షేమం వాళ్ళ రక్షణ, ఈ వహామ్యహం అంటే నేనే వహిస్తాను అని చెప్తున్నారు. సో అంటే ఏమిటి, నా దివ్య రూపాన్ని ధ్యానిస్తూ అనన్య భక్తితో నన్ను సదా అర్చించే వారి యోగక్షేమాలను నేనే వహిస్తాను అని భగవంతుడు అంటున్నారు. అంటే దాని అర్థం ఏంటి, వారికి లేనివి సమకూర్చి ఉన్నవి నేనే సంరక్షిస్తాను అని వాళ్ళకి ఏది లేదో అది ఇవ్వగలను, వాళ్ళకు ఉన్నదాన్ని సంరక్షిస్తాను అని చెప్తున్నారు. ఎవరైతే అనన్య చిత్తంతో ఎవరైతే నన్ను ఎప్పుడు ధ్యానిస్తూ ఉంటారో, ఆ రకంగా నన్ను ఆరాధిస్తారో వాళ్ళను నేను అలా ఆ యోగంలో యుక్తులై ఉన్న వాళ్లకు వాళ్ళ అవసరాలను నేను తీరుస్తాను, వాళ్ళ రక్షణ నేను వహిస్తాను అని చెప్తున్నారు. సోమరసం అంటే చంద్రరసం అనుకోండి. అంటే ఈ చంద్రుడిని ఉపాసన చేసే విధానాలు. సో వాళ్ళు
స్వర్గానికి వెళ్తారు, చంద్రలోకాలకి కూడా వెళ్తారనమాట. సో ఆ వేదాలలో ఈ ఈ ఈ రకంగా వెళ్ళటానికి వేదాలలో చెప్తారు కొన్ని యజ్ఞాలు, ఈ పద్ధతులు. సో వాళ్ళవి ఆ రకంగా ఫాలో అయ్యి తద్వారా ఆ లోకాలకు వెళ్ళాలని ప్రయత్నించేవాళ్ళు. అది ఒక ఔషధం లాంటిదని, ఆ తరువాత అంటే యజ్ఞం చేసినప్పుడు వాళ్ళు తీసుకునేది. దాన్ని సోమరసం అని అంటారు. ఏప్యన్యది సో అది ఇక్కడ చెప్తున్నారు. సో ఎవరైతే నా నా నన్ను అనన్య అనన్య అంటే ఇతర విషయాల మీద దేని మీద లేకుండా అంత అంటే అంత అటెంటివ్‌గా కాన్సంట్రేషన్‌తో నన్ను ధ్యానించేవాళ్ళు. ఎవరైతే ఇలా ఉపాసన చేస్తారో నిత్యము వాళ్ళు ఇందులో యుక్తులై ఉన్నవాళ్ళు. అంటే ఇక ఎవ్రీ మినిట్ ఇక భగవంతుని ఉపాసన అంటే పని చేసేవాళ్ళు భక్తి యోగం వాళ్ళు పని చేస్తున్నా కూడా సర్వం భగవదర్పితం అనుకుంటూ వాళ్ళు మనసు అలా నిన్న మనం చెప్పుకున్నాం ఎగ్జాంపుల్. మనకిష్టమైన వాళ్ళ దగ్గరే మనం కూర్చోక్కర్లేదు, వాళ్ళని తలుచుకుంటూ ఉండక్కర్లేదు. మా పేరెంట్స్, మా పిల్లలు, మా ఫ్యామిలీ అని మనం మాట మాటకు అనక్కర్లేదు, మైండ్‌లో కూడా అనుకోక్కర్లేదు. అది మనకు మైండ్‌లో అలా ఎస్టాబ్లిష్ అయిపోయింది, స్థిరపడిపోయింది. ఆ ఆలోచన, ఆ ప్రేమ వాళ్ళ మీద ఏ నిద్రలో లేపినా మనకు తెలుసు. అలాంటి ప్రేమ భగవంతుడి మీద కలుగజేసుకోవటం అన్నమాట. సో ఏది చేస్తున్నా బ్యాక్ ఆఫ్ అవర్ మైండ్ మనకు తెలుసు, ఇది భగవంతుడి కోసం చేస్తున్నాను, భగవత్ ప్రీత్యర్థం అనే శరణాగత తత్వం. ఏది జరిగినా ఆ తర్వాత భగవత్ ప్రసాదం అనుకునే మెంటాలిటీ. ఆ రకంగా ఎప్పుడు భగవంతుణ్ణి భక్తి భావంతో ఉండగలిగినప్పుడు, అనన్య చిత్తంతో ఎవరైతే నన్ను ఎప్పుడు అర్చిస్తారో ఇలాంటి వాళ్ళను నేను వాళ్ళ యోగక్షేమాలు నేనే వహిస్తా. ఇక వాళ్ళు ఇది చెయ్యాలా, అది చెయ్యాలా అని వాళ్ళు ఆలోచించక్కర్లేదు. మనం ఇదెలా చేద్దాం, అదెలా చేద్దాం, ఏది సక్సెస్‌ఫుల్ అంటే సమస్తము నువ్వే భగవాన్ అని శరణు వేడినప్పుడు ఆయనే చూసుకుంటారు. కానీ మనం అలా వదలలేము, అలా అనుకోలేము. అయితే సమస్తం నువ్వు అంటే ఏమి చేయకుండా మనం కూర్చొని భగవాన్ నువ్వే సమస్తం అనుకుంటే మరి ఆయనే అన్ని ఇస్తాడా అని మనకు ఒక డౌట్ వస్తుంది. అది కాదు అక్కడ అర్థం. అర్థం ఏమిటి అంటే మనం వరీస్, ఇది చేస్తున్నాం సక్సెస్ అవుతుందా లేదా, ఇది లాభం అవుతుందా లేదా, ఉద్యోగం ఇంటర్వ్యూకి వెళ్తున్నాం వస్తుందా లేదా, ఎందుకు నీకు వరి, నువ్వు వెళ్ళు, నువ్వు చేయవలసింది చెయ్యి, ఏది జరిగినా భగవత్ ప్రసాదం అనుకో, నేను చేయవలసిన బాధ్యత నేను చేస్తున్నాను, భగవాన్ నువ్వే తర్వాత విషయం నువ్వు చూసుకో అనేటటువంటి శరణాగత తత్వం ఆయన చేతుల్లో పెట్టగలగటం. మనం ఆ నమ్మకం భగవంతుడి మీద పెంచుకోవటం, అది అక్కడ పాయింట్. తర్వాత అలా ఎవరైతే అనన్య చిత్తంతో నన్ను ఎప్పుడూ కూడా ఉపాసన చేస్తూ ఈ యోగంలో యుక్తులై ఉంటారో వాళ్ళ యోగక్షేమాలు నేనే చూసుకుంటాను, నేనే వహిస్తాను అని చెప్తున్నారు. వాళ్ళకి లేనిదేదో ఇస్తాను, ఉన్నదాన్ని సంరక్షిస్తాను. ఏప్యన్యదేవతా భక్తా యజంతే శ్రద్ధయాన్వితాః తేపి మామేవ కౌంతేయ యజంత్యా విధిపూర్వకం. సో కౌంతేయ, అన్య దేవతలకు భక్తులై వారిని శ్రద్ధతో పూజించే వాళ్ళు వాస్తవానికి అవిధిపూర్వకంగా నన్నే పూజిస్తున్నారు అని చెప్తున్నారనమాట. అంటే ఇండైరెక్ట్ గా వాళ్ళు నన్నే పూజిస్తున్నారు అని ఇక్కడ అంటున్నారనమాట. సో అంటే ఏ దేవత అయినా చివరికి భగవంతుడి యొక్క ప్రతినిధియే అన్నది ఇక్కడ పాయింట్ అన్నమాట. సో అది అర్థం చేసుకోవటం ముఖ్యం. సో అంటే ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఏం చెప్తున్నారంటే గవర్నమెంట్ ఉంది, గవర్నమెంట్ యొక్క రూల్స్ ఫాలో అవ్వాలి, కానీ అందులో పలానా అధికారులు పలానా వాళ్ళు ఇచ్చినటువంటి ప్రత్యేకమైనటువంటి రూల్స్, పర్సనల్ రూల్స్ కాదు అని ఒక ఎగ్జాంపుల్ చెప్తున్నారు. తర్వాత ఇంకొక ఎగ్జాంపుల్ ఏంటంటే మన ఆహారం, మన మన దేహానికి ఆహారం అందించటం
అందించుటే దేహేంద్రియాలన్నింటినీ సేవించుట లేదా పోషించుట కాగలదు అని చెప్తున్నారు. సో మనం ఆహారాన్ని గనక మన పొట్టలోకి పంపిస్తే ఆటోమేటిక్ గా అదే అన్నిటికీ కావలసినవేవో కావలసిన బ్లడ్ సర్క్యులేషన్ ద్వారా అన్ని అవయవాలకి ఏం కావాలో అదే అందిస్తుంది. అలాగే మరి భగవంతుడిని ప్రార్థిస్తే అన్ని కూడా అవసరమైనవి జరుగుతాయి అన్నట్లుగా చెప్తున్నారు. ఇక్కడ ఇంకొక మాట కూడా చెప్తున్నారు. ఉదాహరణకి ఒకళ్ళు కొమ్మలకి ఆకులకి నీళ్లు పోసి చెట్టు మొదలకి నీళ్లు పోయించో తగినంత జ్ఞానం లేనివాడని మనం అనుకుంటాం. వీరేంటి కొమ్మలకి ఆకులకి నీళ్లు పోస్తున్నారు, అసలైన మొదట్లకి నీళ్లు పోయడం లేదని. అలాగే మరి ఆహారానికి ఆహారం మన పొట్టకు అందించటమే దేహేంద్రియాలన్నిటినీ సేవించటం లేదా పోషించటం కాగలదు. సో ఆహారం మనం తీసుకుంటే అన్నిటికీ ఆహారం దొరుకుతుంది, అన్ని అవయవాలకి. కానీ వాస్తవానికి దేవతలు భగవానుని ప్రభుత్వంలో వివిధ అధికారులు, నిర్దేశకులు వంటి వారు. సో గవర్నమెంట్ ఉందంటే డిఫరెంట్ పొజిషన్స్ ఉంటాయి. మంత్రులు ఉంటారు, చీఫ్ మినిస్టర్, మరి మంత్రులు ఎలా ఉంటారో అలా అని ఇక్కడ ఒక చిన్న ఎగ్జాంపుల్ ఇస్తున్నారు మనకి ఈజీగా అర్థం కావడానికి కోసం అన్నమాట. సో అన్నీ కూడా మరి వాళ్ళంతా ప్రభుత్వం ప్రతినిధులే, ఈ నిర్దేశకులు అందరూ. అలాగే ఇదంతా కూడా భగవంతుడి యొక్క ప్రాతినిధ్యమే అని చెప్తున్నారు. అవిధి పూర్వకం అంటే ఇండైరెక్ట్ మార్గాల్లో అన్నట్లుగా. అంటే ఇక్కడ అవిధి పూర్వకం ఏం చెప్తున్నారంటే ప్రభుపాద ఇక్కడ మనం వేరే ప్రభుత్వాధికారులకు గనక ఏదైనా లంచం ఇచ్చామనుకోండి, అది కరెక్ట్ కాదు. మరి అలాగే ఆ విషయమే ఇక్కడ అవిధి పూర్వకం అని చెప్పబడింది అని అంటున్నారు. కాబట్టి అనవసరమైన అన్యదేవతార్చన కరెక్ట్ కాదేమో అని ఇక్కడ ఒక మాట అంటున్నా. అంటే కరెక్ట్ కాదంటే మీకు అవసరమైనది ఏమిటి? మానవ జీవితం ఎత్తినప్పుడు మనకు కావాల్సింది మోక్షం. ఫైనల్ గా ఈ జనన మరణ చక్రం నుంచి బయటపడటం మనం చేయవలసిన మన యొక్క బాధ్యత. అందరికీ ఉన్నది ఆ బాధ్యత, గమ్యం చేరవలసిన బాధ్యత. సో ఆ గమ్యం చేరాలి అని అంటే ఈ కోరికలతో అది కావాలి ఇది కావాలి అని పూజిస్తున్నారు మీరు, మీ కోరికలు తీరుతాయి. ఏదో ప్రార్థిస్తున్నారు సిన్సియర్ గా, ఫలానది కావాలని వస్తాయి. కానీ మీరు ప్రార్థించవలసినది ఈ జనన మరణ చక్రం నుంచి విముక్తి కోసం, ఈ చిన్న చిన్న విషయాల కోసం కాదు. ఇది కాదు మీ డ్యూటీ. మీ డ్యూటీ మీరు అసలు ఈ జనన మరణ చక్రాన్ని నుంచి బయటపడగలగటం మీ యొక్క బాధ్యత. అది మీరు ప్రయత్నించాలి అని ఇక్కడ అర్థం అన్నమాట. సో ఇలా వాటి కోసం వీటి కోసం మీరు భౌతిక సంబంధించిన కోరికల కోసమే చేస్తున్నారు కానీ శ్రద్ధతో మీరు అసలైన విషయం గురించి శ్రద్ధ వహించడం లేదు అని అక్కడ అర్థం. అహం హి సర్వయజ్ఞానాం భోక్త చ ప్రభురేవ చ నతు మామభిజానంతి తత్వేన తస్యవంతి తే. అంటే నేనే మరి సర్వయజ్ఞాలకు భోక్తను, ప్రభువును అయి ఉన్నాను. కాబట్టి నా వాస్తవమైన దివ్య స్వభావాన్ని గుర్తింపలేని వారు పతనం చెందుతారు. అంటే భగవంతుడే అన్నిటికీ భోక్త, మనం కాదా అని మనకి అలాంటి ఆలోచన కూడా ఒక్కొక్కసారి రావచ్చు. కానీ అది కాదు ఇక్కడ పాయింట్. భోక్త అంటే భగవంతుడికి ఏ కోరిక లేదు, ఆయన నిర్గుణుడు, ఆయనకు కావలసింది లేదు, ఆయనకి లేనిది లేదు, ఆయనకు అవసరమైనది లేదు, ఆయనకి ఏది వద్దు, ఆయనకి కోరికే లేదు, నిర్గుణుడు అని చెప్పుకున్నాం. అంటే నిర్గుణుడు అంటే గుణం లేని వాడని కాదు, గుణాలకు అతీతుడు, సత్వరజస్తమో గుణాలకు అతీతుడైన ప్యూర్ డివినిటీ అన్నమాట భగవంతుడు, సచ్చిత్తానంద స్వరూపుడు. కాబట్టి సచ్చిదానంద విగ్రహ అని మనం చూస్తూ ఉంటాం బ్రహ్మ సంహితాల్లో కూడా. కాబట్టి అంటే ఏమిటంటే అన్నిటినీ క్రియేట్ చేసి అన్నిటినీ భరించి అన్నిటినీ కూడా మరి చూసుకునేది ఆయనే. కాబట్టి సర్వయజ్ఞాలు కూడా భగవంతుడి కోసం అందరూ చేస్తున్నారు. అంటే ఆయన అన్నీ చూస్తున్నారు, సాక్షిభూతం. ఎవరు ఏ రకంగా ప్రవర్తిస్తే దానికి తగ్గ రిజల్ట్ వస్తుంది మనకెవ్వరికైనా సరే. ఎవ్రీ యాక్షన్ హ్యాస్ అన్ ఈక్వల్ అండ్ ఆపోజిట్ రియాక్షన్ అన్నది ఇందులో కూడా నిజమేనమాట.
సో మనం ఎలా ప్రవర్తిస్తే మనకు అదే మళ్ళీ తిరిగి ఆ రకమైన ఇది వస్తుంది. అది భగవంతుడు భోక్త అన్నదానికి ఆయన ఆచరణలో ఆ రూలుని ఆయన పెట్టి అది అంతటా సక్రమంగా జరిగేటట్లు చూడటమే అక్కడ భోక్త. కాబట్టి నా దివ్య స్వభావాన్ని గుర్తింపలేని వారు పతనం చెందుతారు అంటే భగవంతుడి యొక్క స్వభావం ఏంటి? సచ్చిదానంద తత్వం. ఇదేంటి ఆయన్ని గుర్తించలేకపోతే ఇక మనం పతనమేనా అని మనకు ఒక డౌట్ వస్తుంది. అది కాదు, ఇక్కడ చాలా డీపర్ మీనింగ్ చూసుకోవాలి. భగవత్ తత్వం ఏంటి? గుర్తించలేని వారంటే నేను దేవుణ్ణి ఎవరైనా ఒప్పుకోకపోతే మీరు పతనం అవుతారు అనేది చాలా చిన్న అల్పమైన మీనింగ్. అది కాదు ఇక్కడ మీనింగ్. భగవంతుడి స్వభావాన్ని గుర్తించలేకపోవడం అంటే ఏంటి? ఆ సచ్చిత్తానంద దివ్యతత్వం, ఆ ప్యూర్ డివినిటీ, ఆ ప్రేమ. భగవంతుడంటే ఎవరు? ఆయనే ప్రేమ. ఆ ప్రేమ తత్వాన్ని ఎవరైతే గుర్తించలేరు అంటే ఎవరైతే అసలు ఆ ప్రేమ అంటే తెలియని వాళ్ళు, ఆ సచ్చిత్తానంద తత్వంలో ఉన్న సుగుణాలను ఎవరైతే తెలుసుకోలేరో, ఎవరైతే డెవలప్ చేసుకోలేరో వాళ్ళు పతనం చెందుతారు. మరి అంతే కదా! మనకు ఆ ప్రేమ తత్వం గాని, ఆ గివింగ్, ఫర్‌గివ్‌నెస్, ఆ శుద్ధ భక్తి తత్వం చూసాము. మరి తర్వాత స్థిత ప్రజ్ఞత అంటే ఏమిటో చూసాం. జ్ఞాన యోగంలో వెళ్తే స్థిత ప్రజ్ఞత, భక్తి యోగంలో వెళ్తే శుద్ధ భక్తి తత్వం. ఏమిటది? అందరినీ సమత్వంతో చూడటం, అందరి పట్ల కరుణ, ఏ పరిస్థితుల్లో అయినా బ్యాలెన్స్ కోల్పోకుండా సమచిత్తంతో ఉండగలగటం, కోపము ఇవన్నీ లేకుండా ఉండటం, సహనము, ఓర్పు, ఇవన్నీ చూస్తాం మనం. ఆ లక్షణాలన్నీ భగవంతుడు మనకి లిస్ట్ చేసి చెప్పారు. మీరు చూసే ఉంటారు. లెవెల్ 1లో మళ్ళీ చూస్తాం. సో ఇలాంటి తత్వమే భగవత్ తత్వం. మరి శుద్ధ సచ్చిత్తానంద తత్వం. సో ఆ తత్వాన్ని మీరు నేర్చుకోలేకపోతే మీరు మరి పతనమే. మరి మనకేమొస్తుంది? పతనం అంటే దుఃఖము, బాధ, కోపము, ఈర్ష్య, అసూయ, వీటితో ఎప్పుడూ బాధలోనే ఉంటాం. మనశ్శాంతి ఏది? సంతృప్తి, ఆనందం, సచ్చిత్తానంద దివ్యానందం సంగతి పక్కన పెట్టి కనీసం మామూలు మనశ్శాంతి కూడా ఉండదు. అది మనం భగవత్ తత్వాన్ని గుర్తించటం అంటే ఆ సచ్చిత్తానంద తత్వాన్ని డెవలప్ చేసుకున్నప్పుడు మనకు ఈ సఫరింగ్ అనేది ఉండదు అని ఇక్కడ చెప్తున్నారనమాట. సో ఈ భగవంతుడు ఇక్కడ దివ్య ప్రభువుని కాబట్టి సర్వయజ్ఞాలకు నేను భోక్త అంటే చాలా మంది ఈ విషయం తెలియక తాత్కాలిక లాభాల కోసం ఏదో ప్రయత్నం చేస్తూ పూజలు చేస్తూ ఉంటారు. కానీ ఈ భౌతిక స్థితికి పతనం చెంది ఎప్పుడు ఇక మానవ జన్మ యొక్క వాంఛిత లక్ష్యాన్ని వాళ్ళు సాధింపలేరు. అసలు మానవ జన్మకు కావలసిన లక్ష్యం ఏమిటి అంటే మరి ఆ భగవత్ తత్వాన్ని అర్థం చేసుకోవటం. కాబట్టి అది ఎవరైనా సరే ఆ కోరికతో ఉన్నప్పుడు భగవంతుణ్ణి ప్రార్థించటం ఉత్తమం అని, తద్వారా ఆయన మన వాంఛను తీర్చగలరు అని చెప్తున్నారు. అది యాంతి దేవవ్రత దేవాన్ పితృన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్య యాంతి మధ్యాజినోపి మాం. సో దేవతలను పూజించే వాళ్ళు దేవతల్లో జన్మిస్తారు. పితృదేవతలను పూజించేవారు పితృదేవతలను చేరుతారు. భూత ప్రేతాలను పూజించే వాళ్ళు మరి ఆ భూత ప్రేతాల్లోనే జన్మిస్తారు. కానీ నన్ను పూజించే వాళ్ళు నాతోనే నివసిస్తారు అని చెప్పి ఇక్కడ చెప్తున్నారనమాట. సో సో ఇక్కడ అది మనకి ప్రిటీ స్ట్రెయిట్ ఫార్వర్డ్. మరి ఏ ఏ రకమైన పూజలు చేస్తే భగవంతుడు ఆ రకమైనటువంటి ఫలితాలని మనకు ఇస్తారు అనేది ఇక్కడ అర్థమవుతుంది. సో మనం ఏది కావాలని పూజిస్తే మనకు అదే వస్తుంది అని చెప్పి చెప్తున్నాడు. సో వేదాలలో చెప్పారు దర్శ పౌర్ణమాసి అంటే ఇలాంటి విధానాలను పాటించడం ద్వారా మనిషి తన కోరిన గమ్యాలను సాధించగలడు. చంద్రలోకాన్ని, సూర్యలోకాన్ని, ఇతర లోకాన్ని మనం చేరాలనుకుంటే దానికోసం వేదాల్లో కొన్ని దర్శ పౌర్ణమాసి అనేటటువంటి విధానాలు కొన్ని ఉన్నాయి. అవి పాటించామంటే మనం ఆ గమ్యాలు ఆయా లోకాలకు వెళ్ళొచ్చు అని చెప్పి ఇందాక కూడా మరి అలా ఇది చదివి 3 వేదాలు చదివి ఈ మార్గాలను అనుసరించి వాళ్ళు పుణ్యాన్ని సేకరించి పాపాలన్నీ కడిగి వేసుకుని మరి ఇంద్రలోకానికి, చంద్రలోకానికి వెళ్తారు అని, అదే ఇంద్రలోకానికి వెళ్ళి అన్ని అనుభవించి అది అయిన తర్వాత కరిగిపోయినాక ఆ పుణ్యం మళ్ళీ వస్తారని చెప్తున్నాం కదా. అలా ఇక్కడ మళ్ళీ చెప్తున్నారు. సో
ఈ పద్ధతులన్నీ ఉన్నత లోకాల్లో దేవతల కొరకు ప్రత్యేకమైన పూజలను కొన్ని చేయాలి అని చెప్పి నిర్దేశిస్తున్నాయి. ఇవి ఇంద్ర పూజ అవ్వచ్చు, ఇంకేదైనా పూజ అవ్వచ్చు. వేదాలలో ఈ పద్ధతులు ఉన్నాయి. పలానా లోకంలో పలానా దేవతను పూజ చేస్తే మీకు ఈ ప్రాప్తి వస్తుంది అని చెప్పి. అలాగే కొన్ని ప్రత్యేక యజ్ఞాల ద్వారా మనిషి పితృలోకాన్ని కూడా చేరవచ్చు అని. అలాగే భూత ప్రేతాలను చేరి యక్షుడిగా, రాక్షసుడిగా, పిశాచంగా కూడా మారవచ్చు కొంతమందికి. అది కూడా అలా కూడా చేయొచ్చు. అదే క్షుద్ర దేవతార్చన అని కూడా మనం కొన్ని ఎవరైనా వినే ఉంటారు. అలా కూడా కొంతమంది చేయొచ్చు, చేయకపోవచ్చు. బట్ అలా చేస్తే ఇలా అవుతారు. అలా క్షుద్ర దేవతను అర్చన చేసేవాళ్ళు కూడా కొందరున్నారు. కానీ దానిని ఆధ్యాత్మికమని వాళ్ళు అనుకుంటున్నారు. కానీ అవన్నీ కూడా నిజానికి భౌతికమే. ఇవన్నీ భౌతిక ప్రపంచానికి సంబంధించినవే అని చెప్తున్నారు. ఎందుకంటే ఆ ఉన్నత లోకాలు అవన్నీ కూడా పార్ట్ ఆఫ్ ద భౌతిక ప్రపంచమేనని మనం గోలోక చార్ట్‌లో చూసాం కదా! సో, ఈ గోలోక చార్ట్ చూపిస్తాను. మరి గోలోక చార్ట్‌లో ఈ 14 లోకాస్ ఇదంతా కూడా ఈ గర్భోదక సాయి విష్ణువు యొక్క నాభి నుంచి మరి వచ్చింది. కానీ ఈ 14 కూడా భౌతిక ప్రపంచమే. ఈ భౌతిక ప్రపంచంలో మళ్ళీ ఇక్కడ క్షీరోదక సాయి విష్ణు మనందరి హృదయాల్లో ఆయన ఈ భౌతిక ప్రపంచానికి విష్ణు రూపం అన్నమాట. ఆయనే అన్ని భౌతిక ప్రపంచంలో ఉన్న ప్రతి జీవరాశిలోనూ పరమాత్మ రూపంలో ఉండేది అని చెప్పి ఇక్కడ చూపిస్తున్నారు. సృష్టి అయితే గర్భోదక సాయి విష్ణు సృష్టించారు ఈ భౌతిక ప్రపంచాన్ని. ఆయన నుండి వచ్చింది. కానీ ఆ ప్రపంచంలో ఉన్నది క్షీరోదక సాయి విష్ణు. శ్వేత దీపంలో, పాల సముద్రంలోని శ్వేత దీపంలో లక్ష్మీదేవితో సహాయన ఉన్నది క్షీరోదక సాయి విష్ణు అని చెప్తూ, సరే ఇక్కడ మరి ఈ భౌతిక ప్రపంచంలో ఇవన్నీ కూడా భౌతిక ప్రపంచమే. మనం ఏ లోకానికి వెళ్ళినా ఈ స్వర్గలోకానికి వాటన్నిటికీ కానీ చివరికి మనం భగవంతుడి దగ్గరికి వెళ్తేనే ఈ భౌతిక ప్రపంచం నుంచి బయటపడతాము. మనం భగవంతుడిని చేరుకోవాలి అని అందుకని మనం అది మోక్షం అని చెప్పేసి ఇక్కడ చెప్తున్నారు. సో ఇవన్నీ కూడా వాళ్ళ ఆధ్యాత్మికం అనుకుంటున్నారు. ఏదో స్వర్గం అని, లేదంటే ఈ క్షుద్ర దేవతార్చనలు ఇవన్నీను. కానీ ఇవి ఆధ్యాత్మికం అనుకుంటున్నారు కానీ అవన్నీ భౌతికాలే. ఆ రకంగా భగవంతుణ్ణి కానీ అదే విధంగా భగవంతుణ్ణి గనక అర్చించినట్లయితే మరి వైకుంఠలోకం, కృష్ణలోకం గాని నిస్సంశయంగా పొందవచ్చు అని చెప్పి చెప్తున్నారు. సో ఇక్కడ భగవంతుడు మనకి ఏం చెప్పారు అంటే ఈ శ్లోకంలో దేవతలను పూజిస్తే దేవతలు, పితృదేవతలను పూజిస్తే పితృదేవతలు, భూత ప్రేతాలను పూజిస్తే వాళ్ళ యందు నన్ను పూజించే వాళ్ళు నాతోనే నివసిస్తారు. అంటే మరి ఏది కావాలనుకుంటే అదే వస్తుంది. యద్భావం తద్భవతి. మనం ఏది ఎప్పుడు ఆలోచిస్తూ ఉంటామో అదే అవుతాము అని. కాబట్టి భగవంతుడి మీద ఉన్నప్పుడు భగవంతుడితోనే ఉండగలుగుతాము. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. సో అది ఇక్కడ ఇంతకు ముందు ఇంకొక మాట కూడా చెప్పారు భాష్యంలో. ఏమిటంటే మరి భగవంతుణ్ణి ప్రార్థిస్తే భగవంతుణ్ణి పొందవచ్చు అని చెప్పుకున్నాం కదా. కాబట్టి కేవలం ఈ హరే కృష్ణ మహామంత్రాన్ని జపించడం ద్వారా మనిషి ఈ జన్మలోని పూర్ణుడై భగవద్ధామాన్ని చేరగలడనే మహత్తరమైన సందేశం సమస్త మానవాళికి ఈ కృష్ణ చైతన్య ఉద్యమం తెలియపరుస్తోంది అని చెప్తున్నారు. సో ఇది మన చైతన్య మహాప్రభు ఇచ్చినటువంటి మంత్రం. ఆయన చెప్పిన విషయం ఏంటంటే ఈ హరే కృష్ణ మహామంత్రాన్ని జపించడం ద్వారా మనిషి ఈ జన్మలోని పూర్ణుడై భగవంతుడిని చేరవచ్చు అని చెప్తున్నారు. అక్కడ అంటే మెథడ్ ఏ రకంగా భగవంతుని పూజించాలంటే ఆ మార్గాన్ని ఆ రకంగా సూచించారు. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. సో పత్రము ఆకు, పుష్పము పువ్వు, ఫలం పండు, తోయం నీరు, యోమే ఎవరైతే నాకు భక్తితో ప్రయచ్చతి సమర్పిస్తారో తదహం దానిని నేను భక్తి ఉపహృతం భక్తితో వసగబడిన దానిని నేను
అశ్నామి స్వీకరిస్తాను ప్రయతాత్మన శుద్ధ అంతరంగుల నుంచి. ఎవరైతే శుద్ధమైన భక్తితో నాకు ఆకైన పండైన పువ్వైన నీరైన సమర్పిస్తారో దానిని నేను స్వీకరిస్తాను అని చెప్పి భగవంతుడు చెప్తున్నాడు. ఎంత జలమైన ప్రేమతో భక్తితో ఎవరు అర్పిస్తారు. సో భగవంతుడికి కావాల్సింది ఏమి ఇస్తున్నామని కాదు, ఏ భావంతో ఇస్తున్నాము. ఆయన మరి భగవంతుడు భావప్రియుడు. ఆయనకు మన ఫీలింగ్ ఎలా ఉన్నదన్నది ముఖ్యం. అంతేకాని ఏమి ఇస్తున్నాం అన్నది భగవంతుడికి అనవసరం. ఏదైనా భక్తితో ప్రేమతో సమర్పిస్తే ఆయనకు అదే చాలు అని చెప్పి చెప్తున్నారు. కాబట్టి ఏది అర్పించినా మనం భగవంతుడికి భక్తితో ప్రేమతో అర్పించాలి. ఆ ప్రేమ భావంతో. యత్కరోషి యదశ్నాసి యజ్జుహోషి దదాసి యత్తపస్యసి కౌంతేయ తత్పురుష్వా మదర్పణం. యత్కరోషి ఏది చేసిన వెరీ ఇంపార్టెంట్ శ్లోకం. మనం భగవద్గీతలో అసలు ఒక్క శ్లోకం ఫాలో అయినా మనం మన లైఫ్ కరెక్ట్ అయిన మార్గంలో పెట్టుకునే ఛాన్స్ ఉన్నది. సో ఈ శ్లోకం ఒకటి చాలా ఇంపార్టెంట్ శ్లోకం అనమాట. యత్కరోషి ఏది చేసినా, యదశ్నాసి ఏది తిన్నా, ఏది భుజించినా, యజ్జుహోషి ఏ యజ్ఞం చేసినా, హోమం చేసినా, దదాసి ఏది దానం ఇచ్చినా, యత్ ఏది ఏది యత్ దదాసి ఏదైనా సరే ఏది దానం ఇచ్చినా, యత్తపస్యసి ఏ తపస్సులు ఆచరించినా, కౌంతేయ కుంతిపుత్ర అర్జున తత్కురుష్వ దానిని చెయ్యి. ఎలా? మదర్పణం నాకు అర్పించి నాకు అర్పణంగా చెయ్యి అని అంటున్నారనమాట. కాబట్టి కౌంతేయ నువ్వు ఏది చేసినా, ఏది తిన్నా, ఏ యజ్ఞం చేసినా, ఏ దానం చేసినా, ఏ తపస్సు చేసినా కౌంతేయ చెయ్యి, నాకు అర్పించి నా అర్పణంగా చెయ్యి అని చెప్తున్నారు. కాబట్టి నువ్వు ఏది వనరించినా, ఏది భుజించినా, ఏ హోమం చేసినా, ఏ దానం చేసినా, ఏ తపస్సు ఆచరించినా వాటన్నిటినీ నాకు అర్పించి చెయ్యి. సో ఇక్కడ ముఖ్యమైన పాయింట్ ఏంటంటే తపస్సు, దానము, యజ్ఞము వదిలే ఏది తిన్నా నాకు అర్పించి తిను. ఏ పని చేసినా నాకు, ఆఖరికి నువ్వు ఏ పని చేసినా నాకు అర్పించి చెయ్యి అంటే అంత భక్తి భావాన్ని జీర్ణింప చేసుకోవటం. ఏది చేసినా భగవంతుడికి అర్పించేస్తున్నాను, ఆయన ప్రీత్యర్థం, ఆయనకి నచ్చే రకంగా కరెక్ట్ గా చేస్తున్నాను లేదా. మరి పూజ చేస్తున్నామంటే ఏదో చేస్తున్నామని కాదు. మరి మనం చేసిన 5 నిమిషాలు అవ్వనివ్వండి, 10 నిమిషాలు అవ్వనివ్వండి, మనం భగవంతుడి పటం ముందు నుంచినప్పుడు ప్రత్యక్షంగా భగవంతుడే ఉన్నాడు, ఆయన ముందే నేను చేస్తున్నాననే ఫీలింగ్ తో చేస్తే ఎంత సిన్సియర్ గా చేస్తాం. అదే ఇదొక రొటీన్ అనుకుని మనం అక్కడ విశ్వాసం కరెక్ట్ గా లేకపోతే మనం చేసే ప్రేయర్ కూడా అలాగే ఉంటుంది. మన మైండ్ ఎక్కడో ఉంటుంది, అని అదేమైంది ఇదేమైంది అని ఆలోచిస్తూ ఉంటాం. అలా కాకుండా మనం చేస్తున్నా ఉంటే ఎదురుగుండా భగవంతుడు ఉన్నాడు, ఆయనకే నేను ఈ ప్రార్థన చేస్తున్నాను స్వయంగా అని ఫీలింగ్ తెచ్చుకున్నాము అంటే మరి మనం ఎంత శ్రద్ధగా మనం చెప్పే ఆ ప్రార్థన ఏదో ఒకటి చేస్తాం. సో అది ఇక్కడ పాయింట్. మనం గుర్తుంచుకోవాల్సింది ఏది వనరించిన, ఏ పని చేసినా నాకు అర్పణగా చెయ్యి, నాకు అర్పించి ఇది భగవంతుడి కోసం అన్నట్లుగా చెయ్యి. అప్పుడు మరి ఏదైనా ధర్మ మార్గంలోనే చేస్తాం, ఏదైనా కరెక్ట్ గానే చేస్తాము. కాబట్టి భగవంతుడే మనకు చెప్తున్నారు. అందుకని ఆయనకు వచ్చేది ఏమీ లేదు. మనం పూజ చేస్తే కరెక్ట్ గా మనకి ఏమన్నా లాభం ఉంటే మనకు ఉంటుంది, కానీ భగవంతుడికి మన వల్ల ఎడిషనల్ గా ఆయనకు వచ్చేది ఏది లేదు. కాబట్టి మనం నాకు అర్పించి అన్ని ఆయనకు అర్పించమంటున్నారు ఏంటి అని మనకు ఒక ఆలోచన కనుక వస్తే దాని ఆన్సర్ అదనమాట. మనం ఆయనకు అర్పించింది ఆయనకు అది లేనంత మాత్రాన భగవంతుడికి దాని అవసరము లేదు, దాని మీద కోరిక లేదు. అది మన కోసమే ఆయన ఇచ్చేటటువంటి సలహా ఇది. ఏది చేసినా, నువ్వు ఏది తిన్నా, ఇకపోతే హోమము, దానము, తపస్సు ఇవి హోమాలు ఎలాగో మనం చేయలేంగా అని మనం అనుకుంటాం. యజ్ఞం అంటే ఏం చెప్పుకున్నాము? రియల్ మీనింగ్ ఆఫ్ యజ్ఞం ఏదైనా భగవదర్పితం అనుకుని చేసినప్పుడు ఏ పనైనా యజ్ఞంతో సమానం. ఆ బెనిఫిట్ కోసం మనం చేస్తున్నాం, వస్తుందా రాదా, ఇంత కష్టపడి ఇన్వెస్ట్ చేశాను, దీని నుంచి ఎంత ప్రాఫిట్ వస్తుంది, ఇలాంటి ఆలోచన లేకుండా ఇది నా బాధ్యత, నేను చేసే బిజినెస్ ఇది పెడుతున్నాను, తర్వాత
భగవంతుడు ఏది ఇచ్చిన ప్రసాదమే అని ఆ ఆసక్తిని వదులుకుని చేయవలసింది ఏదో చేయటమే భగవంతుడికి అర్పించి యజ్ఞంతో అలా ఏ పనైనా చేయగలిగినప్పుడు అది యజ్ఞంతో సమానం అని. తపస్సు అంటే కూడా ఏం చెప్పుకున్నాం, మానసిక బిహేవియర్, శారీరక ఫిజికల్ బిహేవియర్, వాక్కు ఎలా ఉండాలో వాక్కు యొక్క బిహేవియర్, అవన్నీ తపస్సులు ఈ రోజుల్లో ముక్కు మూసుకుని అరణ్యానికి వెళ్ళి ఎంతమంది తపస్సులు చేస్తున్నారు. అలా అని మనం ఎవ్వరం ఇక తపస్సులని మనకి అసాధ్యం అనుకుంటే, భగవంతుడే మనకి 17th చాప్టర్ లో చెప్పారు తపస్సు అంటే ఇంకో మీనింగ్ ఉంది. ఏది ఫిజికల్ గా అందరినీ, పెద్దవాళ్లను, తల్లిదండ్రులను, బ్రాహ్మణులను, ప్రాజ్ఞులను, భగవంతుణ్ణి గౌరవించటం, సరి అయిన మార్గంలో నడవటం శారీరక తపస్సు. మరి ఆ తర్వాత మనస్సును చిత్తశుద్ధితో, మంచి ఆలోచనలతో, చెడు ఆలోచనలు లేకుండా ఉంచుకోవటమే మానసిక తపస్సు అని. వాక్తపస్సు సత్యం, హితం, ప్రియాన్ని పలకటమే వాక్తపస్సు, వేదవాంగ్మయాలను పలకటమే వాక్తపస్సు అని చెప్పారు. సో వేదాలను చదవటం, ఆ తర్వాత ఏ మాట మాట్లాడినా ఆ 3 టెస్ట్ చేయటం. సత్యమేనా నేను చెప్పేది, ప్రియమైన అవతల వాళ్ళకి ఇది ప్రియమైన విషయమేనా, అప్రియమైన విషయమా, ఇష్టం లేని విషయమా, మూడవది హితం అంటే మంచిదైనా అవతల వాళ్ళకి బెనిఫిట్ ఇస్తుందా, వాళ్ళకి ఏదైనా హాని కలిగిస్తుందా అనేది ప్రశ్నించుకుని అది ఓకే అయితేనే మాట్లాడటమే వాక్ తపస్సు. అది ఈనాడు మనం చేయవలసిన తపస్సులు, శారీరక, మానసిక, వాక్ తపస్సులు. సో ఇలాంటివన్నీ అన్నమాట. సో ఏది చేసినా, ఏది ఆచరించినా, ఏది భుజించినా, ఆఖరికి అసలు నువ్వు ఏ పని చేసినా నాకు అర్పించి చెయ్యి, అది అర్చనం అని చెప్తున్నారనమాట. ఆ రకంగా అదే భగవంతుణ్ణి అర్చించటం అని చెప్పి చెప్తున్నారు. శుభాశుభ ఫలైరేవం మోక్షసే కర్మ బంధనై సన్యాసయోగయుక్తాత్మా విముక్తో మాముపైష్యసి. ఈ విధంగా చేసినట్లయితే, నువ్వు ఏది చేసినా నాకు అర్పించి చేసినట్లయితే, నువ్వు కర్మబంధాల నుంచి, వాటి వల్ల కలిగే శుభమైన అశుభమైన అన్ని ఫలితాల నుంచి, శుభ ఫలితం నుంచి కూడా విముక్తుడు అవుతావు. శుభమే కాదు అంటే అయ్యో శుభం వస్తే శుభం పోతే ఎలా అంటే, ఫలితం అంటే పాప పుణ్యాలు ఆ బ్యాలెన్స్ నుంచి నీకు విముక్తి వస్తుంది. నీకు పాపం ఉండదు, పుణ్యం ఉండదు. అలా ఉన్నప్పుడు నీ బ్యాలెన్స్ 0 అయినప్పుడు, అంటే నీ పలక క్లీన్ గా ఉంది అంటే నువ్వు మోక్షానికి నువ్వు అర్హుడవు. పాపము లేదు, పుణ్యము లేదు, నువ్వు మోక్షానికి అర్హుడవు. కర్మ బంధాలన్నీ విడిపోతాయి. అలాంటి సన్యాస యోగంతో, సన్యాసం అంటే ఏమిటి, వైరాగ్యం అంటే వదులుకోవటం. అంటే ఇక్కడ ఏం వదులుకుంటున్నాం, అన్ని ఏ పని చేసినా నా కోసం కాదు, ఇది భగవద్ అర్పణం అనుకుని మనం మనస్ఫూర్తిగా అనుకోగలిగితే అది మానసికంగా మనం సన్యసించినట్లే. కాబట్టి ఇలాంటి సన్యాస యోగంతో నా మీద మనస్సును స్థిరపరచడం ద్వారా నువ్వు విముక్తుడు అయిపోతావు, నన్ను పొందుతావు అని మళ్ళీ క్లియర్ గా ఇక్కడ చెప్తున్నారనమాట. సో అది సమూహం సర్వభూతేషు నమే ద్వేష్యోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మయి తేషు చాప్యహం. సో సమభావం ఉన్నవాడిని మరి నేను సర్వభూతేషు అన్ని జీవరాశుల పట్ల నాకు నమే ద్వేష్య అంటే నాకు ద్వేషము లేదు, అస్తి నాకు అన్ని జీవరాశుల పట్ల నాకు సమభావం ఉన్నది. నాకు దేని మీద ద్వేషము లేదు, నాకు దేని మీద ప్రియుడను పక్షపాతము లేదు. ఇది నాకు కావాలి, ఇది నాకు ఇష్టము, అది నాకు అయిష్టం అనేది ఏది లేదు నాకు. అన్ని కూడా నాకు సర్వ జీవరాశులు నాకు సమానమే. ఏ భజంతి మాం భక్తి, అయితే ఎవరైతే నన్ను భక్తితో భజిస్తారో మైతే తేషు, నేను వాళ్ళ యందు ఉంటాను, చాప్యహం వాళ్ళు నాలో ఉంటారు అని చెప్తున్నారు. నిశ్చయంగా తప్పనిసరిగా నేను ఎవరిని ద్వేషించను, ఎవరి పట్ల పక్షపాతంతోనూ ఉండను, నేను సమభావం ఉన్నవాడిని, నేను అందరి ఎడ సమంగానే వర్తిస్తాను. కానీ ఎవరైతే భక్తితో నాకు సేవలు, ఎవరైతే నన్ను ఏ భజంతి తుమాం భక్తితో నన్ను ఎవరైతే
భజిస్తారో అంటే సేవిస్తారో వాళ్ళు నా యందే ఉంటారు. నేను వాళ్ళ యందే ఉంటాను అని చెప్తున్నారు. సో, అది ఇక్కడ. అంటే మిగిలిన వాళ్ళందరిలో భగవంతుడు లేడా అంటే అక్కడ అది కాదు అర్థం. మరి కనెక్షన్ వస్తుందనమాట. మనం ప్లగ్ పాయింట్ చెప్పుకున్నాం. ఆ ప్లగ్గు పెట్టినప్పుడే ఆ ఫీలింగ్ వాళ్ళు నన్ను ఫీల్ అవ్వగలరు. నేను వాళ్ళను ఫీల్ అవుతాను. అంటే మిగిలిన వాళ్ళని ఫీల్ అవ్వరు అంటే భగవంతుడు ఆ రేస్ ఏది సౌండ్ వేవ్స్ వస్తూనే ఉంటాయి. ఎప్పుడు భగవంతుడి నుంచి ఆ రేస్ వస్తూనే ఉంటాయి. ఆకాశంలో సౌండ్ వేవ్స్ ఉన్నట్లు. కానీ మనం రిసీవర్‌తో రిసీవ్ చేసుకోవడం లేదు. ఈ ప్లగ్ పాయింట్ సరిగ్గా కనెక్ట్ అయితేనే రిసీవింగ్ వస్తుంది. కాబట్టి అలాగే ఈ యాంటీనా ఒకటుండాలి. టీవీకి ఆ సౌండ్‌లవి రావాలి అంటే మరి సెల్ టవర్స్ ఉండాలి. అలా ఎలా అయితే అవి క్యాచ్ చేస్తున్నాయో మనం కూడా ఆ భక్తి యోగంలో ఈ రకంగా ఉన్నప్పుడు భక్తితో మనం భగవంతుడిని చవి చూడవచ్చు. ఆయన్ని మనం చూడవచ్చు, ఎక్స్‌పీరియన్స్ చేయవచ్చు. సో, ఎవరైతే ఈ భక్తితో ఉంటారో వాళ్ళకి నేను అందుతాను. వాళ్ళు నన్ను ఎక్స్‌పీరియన్స్ చేస్తారు. నేను వాళ్ళను ఎక్స్‌పీరియన్స్ చేస్తాను. అంటే నేను పంపినది వాళ్ళు రిసీవ్ చేసుకొని నన్ను వాళ్ళు చూస్తున్నారు అని చెప్తున్నారు. సో, ఆ భక్తితో భగవంతుడిని మనం అర్థం చేసుకోవచ్చు, పొందవచ్చు అన్నది ఇక్కడ అర్థమవుతుంది. అపి చేత్ సుదురాచారో భజతే మామనన్యభాక్ సాధురేవ సమంతవ్య సమ్యగ్య సమ్యగ్య వ్యవసితో హి సహా. అంటే అయినా సరే మరి చాలా హ్మ్, తప్పు పనులు చేసేవాడు. ఏది దురాచారం చేసేవాడు భజతే భక్తి యోగంలో నియుక్తుడై ఉన్నట్లయితే గనక అనన్య భాక్ అంటే అనన్య చిత్తంతో ఇక వేరే వైపుకు వెళ్ళకుండా ఇదే దారిలో ఉంటూ ఎవరైతే భక్తితో ఉంటాడో సాధురేవ అంటే అతడు సాధువుగానే మంతవ్యః పరిగణించబడతాడు. సమ్యక్ పరిపూర్ణంగా వ్యవసితః హ్మ్. అంటే నిశ్చయంగా ఇందులో ఉన్నవాడు అతను అని అంటున్నారు. అంటే ఎన్నో హేయమైన కార్యాలు చేసినప్పటికీ కూడా ఎప్పుడైతే మనిషి భక్తిలో నియుక్తుడైపోతాడో, సంకల్పంలో స్థిర చిత్తంతో ఉంటాడో, ఆ భక్తిలో భక్తి తెచ్చుకుని మర్నాడు పోవడం కాదు. ఆ భక్తి మార్గంలో పడి అందులో ఉంటాడో అతనిని సాధువుగానే పరిగణించాలి. ఉదాహరణ ఎవరు? వాల్మీకి మహర్షి మరి. ఆయన రత్నాకరుడనే పేరుతో మరి దారి వచ్చేపోయే వాళ్ళని దగ్గర నుంచి దొంగలించటం, వాళ్ళని ఎన్నో హింసలు పెట్టటం, ఇవన్నీ చేస్తుంటే నారద మహర్షి వెళ్తుంటే నారద మహర్షి మరి ఆయన్ని పరీక్షించడానికి వెళ్లి మార్చడానికి చేస్తే ఆయన్ని కూడా చేయగొట్టి నారద మహర్షి నువ్వు ఎవరి కోసం ఈ పాపాలన్నీ మూటగట్టుకుంటున్నావు అంటే మరి నా కుటుంబ పోషణ కోసం అంటే వాళ్ళని పాపాలు పంచుకుంటారా అని అడుగుతాడు. వెళ్లి కనుక్కుంటే ఎందుకు పంచుకోరంటే వెళ్లి అడిగంటే మరి తండ్రిని అడిగితే నాయన పాపం నేనెలా పంచుకోను అంటాడు. భార్యని అడిగితే ఆవిడ పాపం పంచుకోలేనంటాడు. కొడుకుని అడిగితే కొడుకు కూడా నాన్న పాపం నేను పంచుకోలేనంటాడు. అప్పుడు దాంతో తిరిగి వచ్చి ఆయనకు జ్ఞానోదయం అయ్యి అప్పుడు మరి నారద వారి అనుగ్రహంతో ఆ రామనామం పలకటం కూడా చేతగాక మరా అనుకోమని ఆయన చెప్తే అది కూడా రాకపోతే అనుకో అని అంత అజ్ఞానిగా ఉన్న ఏమీ తెలియని ఆ రత్నాకరుడు అనేటటువంటి దొంగ మరి చివరికి మరా అని పుట్టలు కూడా వచ్చేసినాయి అతని చుట్టూతా. ఆ మరాని రామ అయిపోయింది. ఆ రామనామంతో చివరికి ఆయనకు అంతటి నాలెడ్జ్ వచ్చి వాల్మీకి మహామునిగా ఆయన రామాయణాన్ని రచించాడు. సో, అది ఇక్కడ మనం అర్థం చేసుకోవాల్సిన గొప్ప ఎగ్జాంపుల్ అన్నమాట. పాపకార్యాలు చేసినా కూడా తరువాత ఆయన మరి ఇలా మారిపోయి భగవంతుడి మీద భక్తితో రామనామంతో ఆయన చివరకు అంత మహాత్ముడు కాగలిగాడన్నమాట. అది ఇక్కడ మనకు ఎగ్జాంపుల్. చక్కటి ఎగ్జాంపుల్ అన్నమాట. కాబట్టి మనం భక్తితో, శ్రద్ధతో ఈ హరే కృష్ణ మహామంత్రాన్ని మనం జపిస్తూ పొరపాటున యాదృచ్ఛికంగా ఒకవేళ పతనం చెందినట్లు కనిపించినా దివ్యమైన ఆ స్థితిలోనే ఉన్నప్పుడు ఉన్నట్లయితే మనకు అది సాధ్యపడుతుంది అని చెప్తున్నారు.
క్షిప్రం భవతి ధర్మాత్మా శశ్వచ్ఛాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. కాబట్టి క్షిప్రం శీఘ్రంగానే భవతి అవుతాడు ఎవరు ధర్మాత్ముడు, శశ్వచ్ఛాంతి అంటే శాశ్వతమైన శాంతి నిగచ్చతి పొందుతాడు. కౌంతేయ కుంతిపుత్ర అర్జున ప్రతిజానీహి నీ ప్రకటించు, నమే భక్త నా భక్తుడు ఎవరు కూడా నా ప్రణశ్యతి నశింపడు, నాశనం అవ్వడు అని చెప్పి చెప్తున్నారు. సో నువ్వు ఎవరైతే ఇందాక చెప్పారు కదా మరి ఈ రకంగా ఉంటారో ఏది ఇలా భక్తి మార్గంలో పడ్డప్పుడు ఇంతకు ముందు ఏదైనా ఉన్నా కూడా అవన్నీ పోయి వాళ్ళు మహాత్ములు కాగలుగుతారు అని చెప్పి. సో ఇలా అతడు అలా భక్తి మార్గంలో ఉంటూ శీఘ్రమే ధర్మాత్ముడు అయిపోతాడు. ఎవరైనా ఇంతకు ముందు పాప మార్గంలో ఉన్నా ఇలా మారిపోయాడంటే అలా ధర్మాత్ముడై, మరి వాల్మీకి మహాముని ధర్మాత్ముడై శాశ్వతమైన శాంతిని పొందుతాడు. కౌంతేయ నా భక్తుడు ఎప్పటికీ కూడా అది భక్తుడి యొక్క మహాత్ములు అన్నమాట, వాళ్ళు నశింపడు అని ధైర్యంగా ప్రకటించు అని చెప్పి చెప్తున్నారు. మరి ఉదాహరణకి ఎంతో మంది భక్తుల్ని మనం చూసాము. ప్రహ్లాద మహారాజు, వాల్మీకి మహాముని, మరి వీళ్ళంతా ఏ రకంగా త్యాగరాజు, రామదాసు వీళ్ళంతాను మాం హి పార్థావ్యపాశ్రిత్య ఏపి స్యో పాపయోనయః స్త్రియో వైశ్యస్తథా శూద్రాస్తేపి యాంతి పరాం గతిం. సో పార్థ నన్ను శరణొచ్చేవారు ఎవరైనా సరే, అధమ జన్ములైన స్త్రీలైన, వైశ్యులైన, శూద్రులైన ఎవరైనా సరే పరమగతిని పొందగలరు. స్త్రీలు అంటే ఏ స్త్రీలు అయితే పొందకూడదా అని డౌట్ రావచ్చు. అంటే బ్రాహ్మణులు సత్వగుణం వాళ్ళు అని అలా మనం ఏదో అగ్రజాతులు వీళ్ళకే భగవంతుడా అన్నది కాదు అన్నది ఇక్కడ అదనమాట. ఏ రకమైన జన్మ అయినా సరే, ఎంత మరి చండాలుడైనా ఎవరైతే భగవంతుణ్ణి భక్తితో శరణు చొచ్చుతారో, ఇక మరి వాల్మీకే మనకి గొప్ప ఎగ్జాంపుల్ ఇక్కడ. మరి స్త్రీలంటే స్త్రీలేదో అధములని కాదు, స్త్రీలు అన్ని పనులు చేయలేరు, వాళ్ళు కొంచెం వాళ్ళకి అసిస్టెన్స్ కావాలి అని ఇదివరకు రోజుల్లో ఉండేది కదా, వాళ్ళకి హెల్ప్ ఉండాలి, అన్ని చేయలేరు, శక్తి తక్కువ మరి పురుషులు మీద చూస్తే అని. సో అందుకని ఏదైనా ఏ విషయంలో అయినా తక్కువ, వాళ్ళు వర్ణంలో తక్కువ, వైశ్యులు శూద్రులు తక్కువేమో అనుకుంటే వాళ్ళైనా గొప్ప వాళ్ళ కంటే, ఈ అధమ జన్ములు వాళ్ళైనా మగవాళ్ళ కంటే తక్కువ శక్తి ఉన్న స్త్రీలైనా సరే, ఎవరైనా సరే, అంటే లింగ భేదం లేదు, జాతి భేదం లేదు, నన్ను పొందడానికి కావలసిన అర్హత నన్ను శరణ వేడటమే. ఎవరైనా నా పరమగతిని పొందవచ్చు నన్ను శరణొచ్చిన వాళ్ళు అని చెప్పి ఇక్కడ అర్థం అదనమాట. భగవంతుడు కొందరికే దొరుకుతాడనేది లేదు, ఎవ్వరికైనా భక్తితో శరణు వేడిన వారికి భగవంతుడు దొరుకుతారు. కిం పునఃబ్రాహ్మణ పుణ్య భక్త రాజర్షయస్తథా అనిత్యమసుఖం లోకం ఇమం ప్రాప్య భజస్వ మాం. ఇక ధర్మాత్ములైన బ్రాహ్మణుల గురించి, భక్తుల గురించి, రాజర్షుల గురించి ఇంక వేరుగా చెప్పాలా? ఎవరైనా నన్ను చేరుకోవచ్చు నన్ను శరణు వేడితే అంటున్నాను. ఇక నిజంగా ధర్మాత్ములైనటువంటి బ్రాహ్మణులు, భక్తులు, రాజర్షులు, ఇక వాళ్ళ గురించి వేరే చెప్పేదే ఉంది. అది అనిత్యము అసుఖము అయినటువంటి ఈ లోకంలో వచ్చినందుకు నా సేవలో నియుక్తుడు అవ్వు అని చెప్పి చెప్తున్నారు. అందుకని నువ్వు కూడా ఈ అనిత్యమైనటువంటి లోకము, సుఖం లేనటువంటి దుఃఖభరితమైన ఈ లోకంలో నువ్వు ఉన్నావు కనుక, నీకు ఇది ప్రాప్తించింది కనుక, మనందరికీ మరి ప్రాప్తించింది, ఇక్కడ ఉన్నావు అంటే మన పూర్వజన్మ దీని వల్లే ఉన్నాం కాబట్టి, ఇలాంటి లోకంలో ఉన్నావు కాబట్టి భజస్వమా నువ్వు నా భక్తిలో నువ్వు నియుక్తుడు అవ్వు అని సలహా ఇస్తున్నారు భగవంతుడు. మనకు కూడా ఇది అన్వయిస్తుంది అనమాట. మనం ఈ అనిత్యమైన అసుఖకరమైన ఈ భౌతిక ప్రపంచంలో ఉన్నాము కాబట్టి భగవంతుడి యొక్క భక్తితో మనం గనక ఉన్నట్లయితే భగవంతుడు మనల్ని ఆయన యొక్క సమీపానికి తీసుకువెళ్తాడు, మనకు ప్రాప్తం వస్తుంది అని చెప్పి ఇక్కడ చెప్తున్నారు. నువ్వు నా భక్తిలో అందుకని నియుక్తుడవు. అందరూ ఎలాంటి వాళ్ళైనా నన్ను తలుచుకుంటే వస్తుంది అని చెప్పి నేను అన్నా, లింగ భేదం జాతి భేదం లేకుండా. ఇంకా అలాంటప్పుడు నిజమైన ధర్మాత్ములు, బ్రాహ్మణులు, భక్తులు, రాజర్షులు గురించి ఇంక చెప్పేదేముంది. కాబట్టి
కూడా ఈ అనిత్యమైన ఈ ప్రపంచంలో ఉన్నావు కాబట్టి ఆ భక్తిలో నియుక్తుడవు. అప్పుడు నువ్వు కూడా నన్ను పొందగలవు. మన్మనాభవ మద్భక్తో, వెరీ ఇంపార్టెంట్ శ్లోక. మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణః. లాస్ట్ శ్లోక కూడా. సో మధ్యలో ఉంది భగవద్గీతలో 9th చాప్టర్ హాఫ్, 9th లో ఇది లాస్ట్. సో కరెక్ట్ గా భగవద్గీత మధ్యలో పెట్టారు అంటే అంత భద్రంగా, అంత ఇంపార్టెంట్ అని చెప్తారు. సో మన్మనాభవ, నన్ను గూర్చే నువ్వు మనస్సు నన్ను గూర్చే ఆలోచించు, అవ్వు, ఆలోచిస్తూ అలా ఉండు. అంటే అలాగే ఆలోచిస్తూ కూర్చొని కాదు, ఎప్పుడు మైండ్ లో నన్ను ఉంచుకో. మద్భక్తో, నా భక్తుడు అవ్వు. మధ్యాజి, నన్ను పూజించు. మాం నమస్కురు, నన్ను నాకు నమస్కారం చేయి. అంటే ఎప్పుడు నమస్కారం చేయను కాదు, నమస్కరణ అంటే ఇక్కడ ప్రార్థించు అని అర్థం. మామే వైశ్యసి, నన్నే పొందుతావు. యుక్త్వైవం, నిమగ్నుడివై ఉంటే ఏవం, యుక్త్వై అంటే నిమగ్నుడివై, ఏవం ఈ రకంగా, ఆత్మానం నీ ఆత్మను, మత్పరాయణ నాకు నా మీద భక్తితో నాకు అర్పించి ఉన్నట్లయితే. సో నీ మనస్సును సదా నా చింతనయందే నిమగ్నం చెయ్యి. నా భక్తుడు అవు, నాకు నమస్కరించు, నన్ను అర్చించు. ఈ రకంగా నువ్వు సంపూర్ణంగా నాలోనే నిమగ్నుడమైనట్లయితే నువ్వు తప్పకుండా నన్ను చేరగలవు అని ఇక్కడ ఇంత గ్యారంటీగా ప్రామిస్ చేస్తున్నారనమాట భగవంతుడు. సో ఇది లాస్ట్ శ్లోక. సో ఇప్పుడు దీంతో మనం ఈ 9th చాప్టర్ పరమగుహ్య జ్ఞానము అనే 9th చాప్టర్ కంప్లీట్ చేశాము. సో లాస్ట్ కి ఈ శ్లోక చెప్పారు. లాస్ట్ ఫ్యూ శ్లోకాస్ చాలా ఇంపార్టెంట్. ఏది చేసినా నువ్వు నాకు అర్పించి చెయ్యి అన్నది. తర్వాత అనన్య చింతయంతో మాం ఏ జన పర్యుపాసతే, ఎవరైతే నన్ను అనన్య భక్తితో ఎప్పుడు పర్యుపాసన చేస్తారో వాళ్ళని తప్పకుండా చేరుకుంటారని చెప్పారు. సో ఇది ఇప్పుడు ఈ చాప్టర్ యొక్క ఎండింగ్. సో క్వశ్చన్స్ ఏమి లేకపోతే మరి చాప్టర్ ఎండ్ చేయొచ్చు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ క్వశ్చన్స్ ఏం లేకపోతే